హాయ్ ఫ్రెండ్స్ ఇవాళ మనం కత్తులోని సానబట్టడం అంటే మనకు హౌస్ హోల్డ్ నైఫ్ మనం షార్పెనింగ్ చేసుకోవడం కోసం మనము ఒక టూల్ తీసుకుందాము. ఇది వచ్చేసి ఆకురాయి, ఇంగ్లీష్లో ఇది ఫైల్ అంటారు, ఫైలింగ్ రాడ్. దీని ప్రైస్ ఎంఆర్పి వచ్చేసి 95, మనకు 85 రూపీస్కి ఇచ్చారు. అయితే చూద్దాం, ఇప్పుడు మనకు బయట షార్పనింగ్ మన నైఫ్స్ని షార్ప్ చేయాలంటే మనకు అమౌంట్ ఎక్కువ తీసుకుంటారు కాబట్టి అదేదో ఒకసారి తీసుకుంటే మనకు ప్రతి ఒక్క దానికి అవసరం అవుతుంది. దీనికోసమే కాదు, మనకి ఇంట్లో ఉన్న ఏ వస్తువునైనా మనము ఫైలింగ్ చేయాలంటే పనికొస్తుంది. ట్యాప్స్ కూడా ఒకవేళ స్పిండల్స్ మారిస్తే మనం ఆ స్పిండల్స్కు ఫైలింగ్ చేసి మనం అడ్జస్ట్ చేసుకోవచ్చు. ఎగ్జాక్ట్ సైజు రాదు కాబట్టి మనకు ఆ సైజ్ని మనం ఫైలింగ్ చేసి మనం పెట్టుకోవచ్చు. ఓకే, ఇప్పుడు ఈ ఫైల్ ప్రైస్ పెద్ద ఇది కాదు, మనకు వస్తువు అనేది, ఈ ఐటమ్ అనేది మనకు చాలా యూస్ఫుల్ అవుతుంది. ఒకసారి దీన్ని ఎలా యూజ్ చేయాలో ఒకసారి చూద్దాం ఫ్రెండ్స్. ఎలా యూజ్ చేద్దామని చెప్పేసి మనం షార్పనింగ్ చేద్దామని చెప్పేసి ఒక్క నిమిషం. దీన్ని నైఫ్తో మనం, ఇది చాలా సింపుల్. ఇలా మనం రఫ్ చేస్తుంటే ఆటోమేటిక్గా అదే పాలిష్ అయిపోతుంది. మనం ఎక్కువ ఇది మనం మటన్ షాప్స్, చికెన్ షాప్స్ వాళ్ళ దగ్గర చూసుంటాము, కానీ వాళ్ళది కొంచెం పెద్ద సైజ్ ఫైల్ని, ఆకురాయిని యూజ్ చేస్తారు. మనం అంత అవసరం లేదు, ఇది ఫైన్ మనకు. ఓకే, ఇది మనకు హౌస్ హోల్డ్కి ఇది బాగా యూస్ఫుల్ అవుతుంటుంది ఫ్రెండ్స్. ఓకే, ఒకటి అయిపోయింది. ఒక నైఫ్ని బాగా షార్ప్ చేశాను. ఇది బాగా యూస్ఫుల్ అవుతుంది, బాగా షార్ప్ అయిపోతుంటుంది. మనకు ఎప్పుడు అవసరమో అప్పుడు నాన్ వెజ్ లేకపోతే పైనాపిల్ కట్ చేయడానికి వీటికి కొంచెం ఎక్కువ స్ట్రెస్ కావాల్సి వస్తుంది కాబట్టి అప్పుడు మనం కొంచెం షార్ప్ ఉంటే బాగుంటుంది కాబట్టి షార్ప్ చేసుకొని ఇలా పెట్టుకోవచ్చు. జస్ట్ ఇలా రుద్దడమే. ఇది మనం హ్యాండిల్ ఉంది దీనికి, ఈ హ్యాండిల్ తోటి ఇది మనం జస్ట్ ఇలా పెట్టేసి ఈ హ్యాండిల్ దగ్గర పట్టుకొని మనం సేఫ్టీగా మనం ఎలాంటి కట్స్, డ్యామేజెస్ ఏం లేకుండా మనం చేసుకోవచ్చు. ఇది మనం ఇంట్లోనే చేసుకోవచ్చు కాబట్టి షార్ప్ ఉంటే బాగుంటుంది కాబట్టి షార్ప్ చేసుకొని ఇలా పెట్టుకోవచ్చు. జస్ట్ ఇలా రుద్దడమే. ఇది మనం హ్యాండిల్ ఉంది దీనికి, ఈ హ్యాండిల్ తోటి ఇది మనం జస్ట్ ఇలా పెట్టేసి ఈ హ్యాండిల్ దగ్గర పట్టుకొని మనం సేఫ్టీగా మనం ఎలాంటి కట్స్, డ్యామేజెస్ ఏం లేకుండా మనం చేసుకోవచ్చు. ఇది మనం ఇంట్లోనే చేసుకోవచ్చు కాబట్టి మనకు ఎక్కువ ఇబ్బంది ఉండదు. మనకి ఎప్పుడు అవసరం ఉంటే మనకు కొంచెం నైఫ్ ఎప్పుడైతే మనకు మొద్దు వరకు అనిపించినప్పుడు మనం ఇది చేసుకుంటే బాగుంటుంది. ఇది చాలా ఈజీ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంకొక హౌస్ హోల్డ్ ఐటమ్ తోటి వస్తాను. అప్పటి వరకు బాయ్ ఫ్రెండ్స్. ఒకవేళ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్.